నమస్కారం. చూసే జనాలకంతా నమస్కారం. చక్కగా మన చిన్నపిల్లలు కానీ పెద్దోళ్ళు కానీ ఎవరన్నా కానీ ఈ చలికాలం వస్తేనే దగ్గు, ఆయాసం, బుస్స, పిల్లి కొరుకులు, కఫం. దీనికి చక్కని మూలిక, ఏకైక మూలిక ఒక మూలికే చెప్తాను. ఆ మూలికతో తయారు చేసుకునే గోళీలు చేసుకుని వాడుకునే చెప్తాను. వినండి. తక్కువ మీకు ఒక వారం లోపల 10 రోజుల లోపలనే తిరిగి అయిపోతుంది. దాన్ని ఒక 4 నెలలు కోర్సు కాబట్టి 4 నెలలు వాడుకుంటే చక్కగా ఈ సంవత్సరం 4 నెలలు వాడుకున్నట్టు వచ్చే సంవత్సరం అడ్డంకి లేకుండా పోతుంది. ఎందుకు వస్తాయంటే చిన్నపిల్లలకు పెద్ద పిల్లలకు కానీ తల్లి కడుపులో డెలివరీ అయినప్పుడు ఉమ్మినీరు తాగితే కూడా ఉమ్మినీరు మింగితే కూడా ఆ జబ్బు వస్తుంది. తర్వాత మన చిన్నపిల్లలకు కంటిన్యూగా పొద్దున సాయంత్రం ఒక వసతి చూసుకొని ఎండ ఉందా లేదా, ఈ పిల్లలకి ఎట్లా స్నానం చేపిస్తుంటే బాగుంటుంది అనేది తల్లి బాధ్యత తీసుకోవాలి. ఎప్పటికప్పుడు టైం ఉంది లేదు, పొద్దున సాయంత్రం వాతావరణం చూసుకొని స్నానం చేయాలి. చిన్నపిల్లలకు కంటిన్యూగా పొద్దున సాయంత్రం తలకు పోసి రోగాలు పెంచుకోకూడదు. దీన్ని ఒక చిన్న మూలిక ఏంటంటే ఆ మూలిక అందరికీ దొరుకుతుంది, ఈజీగా ఉంటుంది. దాన్ని ఎల్తర్ చెట్టు అని ఒక చెట్టు అంటారు. ఎల్తర్ చెట్టు ఒకటి, తెల్ల జిల్లెడు ఒకటి. ఎల్తర్ చెట్టు ఏర్లు, తెల్ల జిల్లెడు ఏర్లు తీసుకొని శుభ్రంగా దాన్ని సన్న ముక్కలు చేసి దాన్ని మంచిగా రోట్లో కానీ గ్రైండర్ కానీ వేసుకొని పేస్ట్ చేసుకోవాలి. పేస్ట్ చేసుకున్నాక దాంట్లో ఏంది చక్కగా పలకరసం ఉంటుంది. పాతరసం వేరే, పలకరసం వేరే. 1 కేజీ ఈ అది తయారవుతుంది కాబట్టి దానికి 2 కేజీల పలకరసం వేయాలి. అట్లా 1 కేజీ దానికి 2 కేజీల పలకరసం వేసి దాంట్లో 3 రకాల గోళీలు అల్లుకోవాలి. 3 రకాలంటే పెద్దోళ్ళకైతే కంది గింజంత, మధ్యవర్తులకైతే జొన్న గింజంత, ఇంకా చిన్నపిల్లలకైతే చిన్న బఠానీ గింజంత, పెద్దోళ్ళకి బఠానీ గింజంత, మధ్యవర్తులకు కంది గింజంత, చిన్నపిల్లలకు జొన్న గింజంత ఆ సైజు మాత్రలు అల్లుకొని ఆరబెట్టుకోవాలి. ఆరబెట్టుకుంటే పిల్లి కొరకలని, జలుముండని, తల్లి పొద్దున సాయంత్రం స్నానం చేపియని, ఎట్లుంటే ఆ పిల్లలకి ఆయాసం ఉండదు. పొద్దున ఒక గోళీ, సాయంత్రం ఒక గోళీ మింగే లేకుంటే పాలలో సాది కడుపులోకి వేస్తే వాడికి ఎంత ఆరోగ్యంగా జ్వరం రాదు, దగ్గుపరచం పట్టదు, కఫం రాదు, పిల్లలకి పాలు బాగా అరుగుతాయి, మంచి పుష్టికరంగా నిద్రపోతుంది. అందుకు చక్కగా ఈ వైద్యం పనిచేస్తుంది. ఎవరైనా కానీ తెల్ల జిల్లెడు కానీ ఎల్తర్ చెట్టు కానీ అది చక్కగా గుర్తుపట్టుకొని తెచ్చుకొని ఆ ఏళ్ళతోటి ఈ పలకరసం వేసి మంచిగా రోట్ల మెత్తగా నూరి లేకుండా మిక్సీలు వేసుకొని శుభ్రంగా గోళీలు ఆరబెట్టుకొని నీళ్ళలో ఆరబెట్టుకొని చేసుకుంటే ఈ కాలం చలికాలం కాబట్టి ఎవరికైనా కానీ మందులు వేస్తుంటారు, వేసినప్పుడు తగ్గుతుంటుంది, వేయకుంటూ పెరుగుతుంటారు. అందుకు ఇబ్బందులు పడుతుంటారు. కాబట్టి ఈ వైద్యం చెంచు గిజ్జల వైద్యం, ఈ వైద్యం అందుబాటులో మా కాడ ఉంటుంది. మేము చిన్నపిల్లలకు కానీ పెద్దలకు కానీ సైజులు బట్టి మందులు ఇస్తాము. అది మీరు వాడుకొని ఆ రోగాన్ని లేకుండా ఉపయోగించుకోవచ్చు. మీ చేతనైతే తెలివితేట నుండి ఉపాయం ఉంటే చక్కగా వివరంగా నన్ను అడిగి వైద్యం కూడా చేసుకోవచ్చు. ఎందుకంటే జిల్లెడ చెట్టు పాజల్ డేంజర్ కూడా. ఎందుకంటే దాన్ని కరెక్ట్గా లెక్క ప్రకారంగా శుద్ధి చేసుకొని లెక్క ప్రకారంగా వాడుకుంటేనే ఆ రోగం పోతుంది. ఆ విపరీతమైన వేడి చెట్టుకాడికి పోతే పొరపాటుగా పాలు పడితే కళ్ళు పోతాయి, ఆకు దొరికితే ఏమైతే భయం కూడా ఉంటుంది జనాలకి. అందుకు లోపల వేళ్ళు ఉపయోగపడతాయి. వైద్యుని కనుక్కొని శుభ్రంగా నేర్చుకొని జాగ్రత్తగా చేసుకొని వాడితే బుస్స, దగ్గు, ఆయాసం, జ్వరము, పరిచము, కఫము, ఆకలి, ఫ్రీ మోషన్ అన్నీ బాగుతాయి. అందుకోసం ఇది వివరంగా మీకు ఎంత చెప్పాను. ఇది వాడేటప్పుడు పథ్యం ఉండాలి. ఎందుకంటే చిన్నపిల్లలకైతే ఐస్ క్రీమ్ పెట్టకూడదు, పెద్దోళ్ళకైతే పాలు పెరుగు తక్కువ చేసుకోవాలి. ఈ పథ్యం ఉండి చేసుకుంటే నూనె వస్తువులు కూడా తక్కువ చేసుకోవాలి. ఈ పథ్యం కరెక్ట్గా చేసుకొని మందులు వాడితే ఒక 3 నెలలు 4 నెలలు వాడుకున్నారనుకో వచ్చే సంవత్సరం ఈ జబ్బు ఉండదు. వాతం ఉన్నా, పిల్లలు ఇబ్బంది అయ్యి పండుకోకున్నా, పోరు పెట్టుకున్నా చక్కగా నిద్రపోతారు, మంచిగా ఆరోగ్యంగా ఉంటారని మరొకసారి పెద్దలకు, చిన్నలకు, వైద్యులకు, డాక్టర్లకు అందరికీ నమస్కారం పెట్టుకుంటూ సెలవుకుంటారు. మీకు ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, మీ ఫ్రెండ్స్తో షేర్ చేయండి. మరిన్ని అప్డేట్స్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేయండి.